สนใจกระทำสร้าง ภาวนาดอกเพียรพร่ำ เคิ่งทองคำ มาตรงไว้ไปเนาใต้กะฮ่มโพธิ์ คันใส่หูตัวนี้ฟังมันกะได้ยินเสียงเจ้าของนำ คันเวลาเว้านะ ว่าผู้ใดสิเว้าหยังก็ได้ยินนะ คันไปเสียบตั้งแต่ไมค์กับตัวนี้ตรงๆ มันก็บ่ได้ยินเสียงเจ้าของ อาตมาก็เลยมาใส่หูตัวนี้ มันก็เลยได้ยินเสียงเจ้าของเว้า ว่ามันไมค์เข้าบ่เข้านะ ประมาณนี้นะ มันก็เสียงชัด เสียงไมค์มันก็เข้า มันก็พอดี พอดีนะ บ่ให้มันเสียงแฮงเกินไป ถ้าใกล้ปากนี่มันก็ดังแฮง เห็นบ่ เนี่ย ถ้าเอาไมค์มาใกล้ปากมันก็ดังแฮง เจริญพรเด้อ ญาติโยมเทวดาผู้เจริญทั้งหลาย น้อมจิตน้อมใจฟังธรรมะ